ขอโทษขออภัยผู้บ่กินดิบครับ อุ้ย อุ้ย โอ้โห เหี่ย เดี๋ยวบ่ได้กินเนาะ มาบ่เว้าหลาย อย่าห่างพี่น้อง เผาหัวก่อน นี่ สุดยอด เอ้ย เดินเข้าไป ออกกันท้องวาบแล้วพี่น้องเอ้ย คำแรกก็ตับนี่แหละ แต่ก่อนคำใหญ่ๆ เนี่ย นำ ครับ ครับ สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมสินพาแซ่บเด้อพี่น้องเด้อ มาพี่น้องมา มื้อนี้พ่อน้องออมได้อาหารสิงโตอีกคือเก่าพี่น้อง อาหารสิงโตพ่อน้องออมมีเด้อพี่น้องเด้อ ซื้อมากับพ่อน้องออมล้างก่อน ล้างให้สะอาดแต่ก่อนพี่น้อง หลังจากที่พ่อน้องออมได้มาแล้วก็ล้างสะอาด เก็บผักเก็บมีเรียบร้อย มาพี่น้องมา บ่เว้าหลาย อย่าห่าง ขี้คร้านสาม พ่อน้องออมสิพาพี่น้องลาบเนี่ยมื้อนี้ แซ่บๆ กันพ่อน้องออมครับผม พ่อน้องออมได้เฮ็ดเสร็จได้ไหม ประเดิมครับผม ก่อนซิ่งพ่อน้องออม มาพี่น้องมา นี่ตับเดี๋ยวก่อน ซอยตับเดี๋ยวก่อน หมดละ เนี่ย โอ้ เข้าดีขนาดพี่น้องเอ้ย หมดละ มาเด้อพี่น้องเด้อ แซ่บๆ กันพ่อน้องออม คำใหญ่ ตับสดๆ งามๆ เลยพี่น้อง งามแบบดีกว่าเท่ากัน ขมลำพี่น้อง แซ่บ จากที่เดียว นี่ครับ ผมจะมุกกันก่อนเนาะ เนี่ยครับผม ไปก่อน นี่ครับ ผม ใช่ไหม เดี๋ยวไปนะครับผม เอา เสร็จเรียบร้อยไปเนี่ยพี่น้อง ไปพี่น้องนี่ เสร็จเรียบร้อยแล้วครับผม ขั้นตอนก็ไปกับซอยผักซอยมีพี่น้อง เอาเด้อพี่น้องเด้อ นี่เด้อ ผักพ่อน้องออม สะระแหน่ หอมป้อม ซอยผักครับบัดนี้ พ่อน้องออมปลูกเองเด้อพี่น้องเด้อ ผักเขียวเลื่อย หอมป้อม ผักสวนครัว พ่อน้องออมปลูกเอง มาพี่น้องมา ขั้นตอนการก้อยครับผม นี่ ดีเด้อพี่น้องเด้อ ดีสดๆ เลยใส่ลงไปเนี่ย เขียวยุ่งๆ ขั้นตอนการก้อยก็ใส่เกลือเด้อพี่น้อง ใส่เกลือจักหน่อย พอมีไอของเกลือ แซ่บ พริกป่น ข้าวคั่ว ใส่ลงไป เนี่ย นี่ก็ใบมะกรูดนะพี่น้อง นี่ ใส่ลงไปเนี่ย ใบมะกรูด หอมแดง ใส่ลงไป แป้งนัว จวก นี่ก็เพี้ยเด้อพี่น้องเด้อ เพี้ยต้มเรียบร้อยแล้ว พ่อน้องออมต้มใส่ข่า ใส่ตะไคร้เรียบร้อยแล้ว เอาส่ำนี้ละ น้อยๆ ขอโทษขออภัยเด้อพี่น้องเด้อ ท่านบ่เห็น เลียด เอาหน่อยนึง มื้อนี้แบบว่า พ่อน้องออมบ่เอาแบบร้อยพี่น้อง เอาแบบเอาเจาะนะ อ๋อ นี่ มันได้แล้วอะ หอมที่ซอยไว้ หอมรวมซางไปพี่น้อง เอา แซ่บแล้วบัดนี้ ถือกลิ่นหอม ถือกลิ่นใส่เนี่ยนี่ โอ้ คักแล้ว คัก เดี๋ยวพ่อน้องออมชิมก่อนเด้อพี่น้องเด้อ ใช้มือแหละ ขออนุญาตใช้มือ รวยตับแล้วก่อน คำใหญ่ มาแล้วมันแซ่บพี่น้อง ไปแซ่บกันพ่อน้องออม มาพี่น้องมา เรียบร้อยครับ ก้อยพ่อน้องออม ลาบเนี่ยพี่น้อง เอา ก็คักโลดมื้อนี้ มื้อนี้บ่ร้อยปานใดเด้อพี่น้องเด้อ มื้อนี้เอาแบบพอดีพอดี บ่ร้อยปานใดมื้อนี้ เอาแบบว่า ใส่เลียดหน่อยนึง เอาละ พอ มาเลย พี่น้องมาเรียบร้อยครับเนี่ย โอ้ แซ่บๆ กันนะพ่อน้องออม ก้อยขมๆ มาเด้อต่างประเทศ ในประเทศแซ่บๆ กันนะพ่อน้องออมครับ ซุหม่องซุบ่อน หาข้าวหาน้ำมากินกันพี่น้อง ขอโทษขออภัยผู้บ่กินดิบครับ อุ้ย อุ้ย โอ้โห เหีย เดี๋ยวบ่ได้กินเนาะ มาบ่เว้าหลายอย่าห่างพี่น้อง เผาหัวก่อน นี่ สุดยอด เอ้ย เดินเข้าไป ออกกันท้องวับแล้วพี่น้องเอ้ย คำแรกก็ตับนี่แหละ แต่ก่อนทำยังไงเนี่ย น้ำ อะไรมันแซ่บนะครับ โอ้ ลืมบอกเลยเนี่ย ผักหลายอย่างเด้อพี่น้องเด้อ ผักกะแยง ผักลิ้นฟ้า ผักแตง หอมแดง มะเขือ ใบนางเลิศ ตับสดๆ พี่น้อง เข้าติดมือพี่น้องนะ ผักกะแยงพี่น้อง แซ่บ น้ำ สดเอาพี่น้อง น้ำ เพื่อ โอ้ ขมลำๆ พี่น้องเอ้ย น้ำ ใบนางเลิศ อ่อน แซ่บ หมากลิ้นไหม้ก็แซ่บพี่น้อง ขมหวาน เข้ากันปานหยังเลย เอา คำใหญ่ ครับ ตับไหม หย่ำปืดๆ ดีๆ ทั้งเลย แซ่บ สุดยอด กินก้อยยามใดแซ่บนั่นพี่น้อง นี่ใส่เพี้ยเข้าไปมันก็เลยเป็นสีออกน้ำตาล มันบ่ใส่เพี้ยเด้ แดงจริงๆ พี่น้องเอ้ย นั่น เสื้อเอา แซ่บพี่น้อง เอา ได้ แซ่บ เอา เดี๋ยวพ่อออมกินน้ำครับ เอาพี่น้อง หลังจากที่พ่อออมเฮ็ดเสร็จเรียบร้อย กินข้าวไปนำ จางกินข้าวไปนำพี่น้อง ลาบเนี่ย ขมๆ ฝากไว้นำเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ครับผม มาก็กดไลค์ ถืกใจกดแชร์ ขอบคุณ ขอบคุณพี่น้องที่ติดตามรับชมพ่อออมครับผม ขอโทษขออภัยผู้บ่กินดิบ อีพีหน้าเจอกันใหม่ครับ ขอให้พี่น้องร่ำรวยทุกผู้ทุกคน สวัสดีครับ